哈利路亞！今下晝有新來哦。有呀，首先𠊎聽到有弟兄姊妹，乜別儕弟兄姊妹在耶穌个裡面，自家都上帝个子民，阿們。來，弟兄姊妹，自家來擎手分主耶穌上帝，自家來禱告。感謝你，主耶穌上帝，𠊎兜儕恁歡喜。今下晝𠊎兜儕曉一條心來敬拜你，來讚美你，𠊎兜相信主耶穌上帝，來做神蹟分𠊎兜儕，一大方門發生分𠊎兜儕。感謝你，主耶穌上帝，感謝你个恩愛，感謝你个恩典，恁好分𠊎兜儕。𠊎兜儕愛做主好分你，因為𠊎兜儕相信你，你係𠊎兜儕个救主，你係𠊎兜儕个救恩。感謝你，主耶穌上帝，自家來齊齊講哈利路亞，哈利路亞。 哈利路亞！再拍手，揚揚分主耶穌上帝。哈利路亞！主耶穌上帝恁好，阿們。每一日對自家恁好，今當晝自家準備，自家來讚美佢，阿們。齊齊來拍手。 真真好，來信耶穌真真好。真真好，來信耶穌真真好。𠊎拜一拜，二拜，三拜，四拜，五拜，六七。帶自家渴慕个心，就來到主个面前，自家來感恩對主耶穌。哈利路亞！一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人類哈利路亞，哈利路亞，哈利路亞！𠊎想兄弟姊妹，慢慢坐轉去。哈利路亞！自家準備自家个心，感恩个心，自家來到主个面前，自家來敬拜佢。哦，哈利路亞！哦，耶穌上帝，因為到佢全能个主，佢係永生个主，所以今當晝𠊎兜儕準備好好个心，愛來敬拜上帝。哦，耶穌上帝，哈利路亞！哦，耶穌上帝，無就無可能對治你。無就無可能對治你，無就無可能對治你，上帝。一時𠊎相信，甲𠊎來希望耶穌上帝。無就無可能對治你，無就無可能對治你，無就，無就無可能對治你，上帝。一時𠊎相信，甲𠊎來希望耶穌上帝。無就無可對準你主耶穌上帝，無有無可能。啊，𠊎兜儕就一條心來向你主耶穌上帝。𠊎兜儕相信，𠊎兜儕个盼望毋會無忒。𠊎兜儕相信，主耶穌上帝能夠做上神蹟，今下恩幫，今下到永遠，主耶穌能夠救𠊎兜儕。感謝你，主耶穌上帝，今日當𠊎兜儕接你个話語。感謝你，主耶穌上帝，有分𠊎兜儕準備好好个心，聽你个話語。𠊎相信你个話語有大方門發生在這裡，係𠊎兜儕有一條心來聽你，主耶穌上帝，有接你，主耶穌上帝。感謝你，主，感謝你。𠊎兜儕相信，薄弱來臨个，𠊎兜儕相信，得到上帝个力量，透過上帝个話語。感謝你，主耶穌上帝。膏抹𠊎兜儕，在這裡个，在online个好，聽你个話語。𠊎兜儕得到你个神蹟，滿滿个神蹟𠊎兜儕得到。感謝你主，𠊎兜儕得你个福，自家齊齊來講，阿們，哈利路亞，哈利路亞，請坐，感謝。拍手分主耶穌上帝。請坐，大自家。感謝主，今當晝自家有齊齊一個機會來聽這個上帝个節目。𠊎相信，千戶來到這裡个，還盡有一隻渴慕个心來聽上帝个話語。阿們。那，有新來个，𠊎看到有新來个，感謝主，曉有一隻機會，恁樣頭先啊聽香港來个，恁樣轉又還愛尋到來哩，聽上帝个話語。阿們，拍手分主耶穌上帝。那，今晡日自家還講到，基督係自家个信心个中心。基督係自家个信心个中心。這個麼意思呢？做麼會講到基督係自家相信个人，係自家个中心？啊，做麼會基督呢？做麼會毋係𠊎單儕呢？那，這個講到呢，係𠊎，係毋係𠊎个單儕？兼決定𠊎个單儕，𠊎愛做麼𠊎个單儕，𠊎愛需要𠊎个單儕个思想，係毋係𠊎个單儕个中心呢？做麼會愛基督呢？因為到自家个人都係恁樣，有一隻這需要恁bebas，愛自家來選擇，單儕來選擇，麼个自家單儕來選擇，自家毋會來依靠耶穌。那，這個有一隻分別講到，自家相信耶穌上帝个人，自家吂跈耶穌上帝之時，自家麼个一切，就係講到自家單儕个，麼个一切，自家个生命中，就係講到自家單儕。做麼呢？因為到自家个人類已經跌落罪惡了。搣到自家分開佮上帝个裡面。自家个人類無忒上帝个光榮。那，在自家个心中，自家無一個專專个心，但係自家專專个心，就係對自家單儕。有麼个分自家賺來，有麼个對自家對付好个，有麼个分自家恁歡喜个，該係麼个一切講到自家單儕。該講到自家吂跈主耶穌个路。該就係自家對个，該係自家揀个，該係自家單儕需要个。麼个全部一切講到自家單儕，自家單儕，因為到自家分開佮上帝个愛。那，該就喊到自家个人類，吂有得救，吂有上帝來佮自家贖自家个罪惡。那，當之時，自家人類得到罪，自家無本事，無一隻能夠，無一隻力量來救自家單儕。基督來到這个世界，來贖自家个罪，來救自家个一隻生命中得罪个人，分罪拖到个人，一隻過一隻，佢來救。那，在這个一哥林多書第6節20章恁樣講到，這个經節記得自家，因為到自家定贖忒了，定買忒了，定還忒了。那，使到自家个生命中，毋係單淨係講自家單儕个，但係耶穌基督係在自家个心中肚裡底，牽帶自家个路途，自家都毋係自家單儕行，但係自家佮主耶穌上帝共下行。阿們。那，做麼个呢？基督呢，會愛恁願意在十字架擔自家个罪，原諒自家，救自家，自家有罪个人，因為到佢个愛忒分大分自家，全世界認得，無論你係麼認得。阿們。拍手分主耶穌上帝。那，這係一个消息，最好、最喜歡、最快樂个，分自家全部世界上認得。那，這个愛，上帝个愛，提醒自家，使到自家曉能夠認錯，自家係有罪个人，自家無本事解決自家單儕个罪。阿們。自家需要一隻來贖自家个罪，來牽帶自家个路途，來分自家个路途好好來行。在自家个生命中，自家有曉一隻人係麼儕啦？耶穌基督做自家个救主，自家來到佢面前，自家來跈佢，自家改變，自家來悔改，自家个生命中。阿們。那，自家悔改了之時，自家愛照上帝个路來行。正手腦屎，正手心肝，正手自家个勇敢，一切對於主耶穌上帝。那，該喊到往擺自家吂跈耶穌，自家都吂知。今下自家跈了主耶穌上帝，自家知，自家都變新个人了，出過世个人了，跈主耶穌上帝，佮主耶穌上帝行這个世間，共下來行。阿們。拍手分主耶穌上帝。講到呢，每一隻人跈主耶穌上帝呢，毋係講到佢个單儕个了，但係講到在耶穌上帝，一切係在耶穌上帝了，在自家个生命中，在自家个生活中。那，做麼个會講哦，麼个愛耶穌上帝呢？因為自家定贖忒了自家个罪，因為自家个人有罪个人，定罪惡拖到个人，分上帝贖忒了。透過佢个寶血，在上帝个方面，自家有一隻盼望，恁大个盼望，毋會毋見忒个盼望。佢个盼望分自家个前途，有个毋會無忒个。阿們。所以呢，自家愛做，單單基督係自家个信心个中心。阿們。有一個故事講到恁樣形，拍手分主耶穌上帝，𠊎16歲啊。這個故事恁樣講到，早一下，該朝晨早，落恁大水，有一隻人都賣報紙。那，落恁大水，報紙都毋曉賣囉，都走去人个店面前來討水。討水時，佢手又扳緪一本簿，有一隻人恁樣注意這隻人，看著佢扳一本簿，看佢一頁過一頁，佢讀，佢來印，印來讀。那，這隻人啊，行前去，試著愛問佢，愛行前去，行到去那，佢看著，佢扳著一本書。這個書，吂知看著，係聖經。那，這個聖經真，佢行前去，佢講：「今晡日落恁大水，今朝晨，你毋曉出去賣報紙囉吼？」「係啊，但係𠊎賣有一張了。」佢講：「𠊎賣有一張了。」佢講：「該係比方落到這下暗時啊，你个報紙仰般形呢？」「哦，毋會仰般。因為到呢，這個今日个福分𠊎得，毋免該個福𠊎賣報紙个福。」聽好好哈。今日該個福氣呢，𠊎得个呢，就毋係𠊎賣報紙个福𠊎得。但係，這個福，今日上帝分𠊎來讀聖經，來禱告，來感恩，對於主耶穌上帝。阿們！拍手分主耶穌上帝。佢賣一張報紙，佢都還講感謝主。過了佢講：「因為到呢，𠊎个聖經講到，自家時常愛感恩，因為該係上帝愛个，上帝需要自家个生活中，有麼个自家个情況，有麼个自家个痛苦，有麼个自家个迫切，自家愛來感恩對上帝。𠊎个聖經講，佢應這隻話。」那，自家聽到恁樣形，該故事，今下大自家裡聽到，online裡聽到，自家去check自家个心肝，check自家个思想，check自家个心中肚裡底。今晡日，𠊎還有感恩無對上帝？𠊎還有做基督係𠊎个信心个中心無？去單儕問單儕今下，𠊎分一下時間，三遍𠊎寫水。有無？有感恩無？感謝主，拍手分主耶穌上帝。係自家來用自家个信心个眼中來看啊，自家這tetap無行錯路。因為到自家有一隻个信心，對自家个主耶穌上帝。那，透過自家一切，麼个好，自家个情況今下，自家來感恩，自家來開一開話語。羅馬書第8節28章。佢話語仰形講到，自家知，上帝插手一切个，來分自家最好个，透過自家恁愛主耶穌上帝。那，今下，自家還有一隻愛个心無？對主耶穌上帝。今下，自家麼个情況好，在自家个生活中，痛苦、病痛，無去到無路行，自家有佮主耶穌上帝共下行無？自家有感恩對上帝無？啊，自家思想好好。上帝講麼个呢？𠊎係以馬內利。一切今下永遠𠊎牽帶你共下行。你認𠊎做若个救主，𠊎無放忒你單儕行。但係𠊎佮你共下行，𠊎牽等若个手，𠊎無放忒若个手，𠊎無放你个單儕行這个世間，痛苦个世間。阿們。今下自家還有恁樣个心來感恩對上帝。𠊎相信，tetap曉得到上帝个神蹟，萬萬个神蹟。上帝做分自家，無一般一般，但係做最好个分自家。自家討恁樣，佢分到自家多到啊，吞等出。但係爭在自家个信心，又係一切个信心，自家交託分佢無？又係做自家个基督，係自家个信心个中心無？因為到自家个耶穌，對最忠心个耶穌，自家愛像有樣形个耶穌个心，來相信主耶穌上帝，忠心个信心來對於主耶穌上帝，到自家主耶穌上帝來接自家。阿們。同意嗎？同意，拍手分主耶穌上帝。係可能有講到會改變上帝，有講到知道上帝無救𠊎个，𠊎恁久禱告了。上帝無救𠊎，上帝無聽𠊎个禱告，上帝無看𠊎个痛苦。上帝恁嚴格𠊎啊！但係，上帝个話語提醒自家，記得自家，在加拉提亞3:22號尾。加拉提亞3， 22號尾。啊，對於自家个信心在耶穌基督，上帝請過个，tetap有分自家得到，係自家相信佢个。那，今晡日自家有相信主耶穌上帝無？係自家有相信主耶穌上帝，𠊎相信耶穌上帝，耶穌基督真請過个，tetap有自家得到。阿們。因為到佢个話語講到，麼儕相信𠊎，𠊎分佢，佢能夠曉得到。上帝應許个係麼東西呢？上帝講，佢个話語，𠊎能夠救你啊，細人，自家个細人哦，自家上帝係自家个天父阿爸。𠊎能夠救你，上帝講，𠊎無放忒你。今晡日你會恁痛苦，今晡日你會恁迫切，今晡日你知道，你恁無用忒个人了。上帝講，𠊎無離開你，永遠你認𠊎做你个救主，永遠你認𠊎做你个天父阿爸，𠊎毋識放忒你。你會毋記得𠊎，你會忘記對𠊎。耶穌上帝講，𠊎tetap有牽等你个手行。因為天阿爸知，自家做佢个細人，單儕行這个世間，自家無本事，自家會跌落罪惡，自家會行錯路，自家會退步。但係佮主耶穌上帝共下行，自家毋會跌錯路，自家有真个路好行，因為時常佢佮自家同在，時常佢在自家个心中肚。今下自家單儕，這自家單儕个心肝。耶穌上帝有自家个心肝肚裡嗎？有自家个心中肚裡放著嗎？係有。麼个生活中好，自家經過今晡日，自家毋需要驚，自家毋需要愁，自家毋需要來激到，分佢激去拖到自家，分佢驚去拖過自家，使到自家毋敢來強迫。但係自家愛想，上帝个話語講，佢請過，請自家，請過分自家，麼儕相信佢个，佢佮自家共下行，佢做最好个分自家。阿們。每一個自家个苦衷，上帝講：𠊎能夠救你。上帝講，今下幾多大，做幾多多日个罪，幾多壞，幾多日个心，知道無本事了，有幾多日个痛苦，上帝講，上帝能夠救你，上帝講。因為到，𠊎个生命啊呀，在十字架，𠊎个寶血，𠊎流下在十字架，贖自家个罪，贖自家這兜儕，愛信認主耶穌上帝係自家个救主个罪。到尾一切若个痛苦，𠊎毋能夠來救你。到尾有一切个危險處，𠊎無佮你撇開。到尾有一切若个病痛，𠊎無醫治你。上帝講，這自家个信心。今晡日自家還有做耶穌基督係自家个信心个中心無？係有，𠊎相信，透過你一切个痛苦係麼个東西？透過你一切个痛苦係麼个發生？𠊎相信，tetap自家曉過，tetap自家有隻寬懷自家曉過這个世間，阿們。因為有麼儕佮自家共下同在。因為有麼儕佮自家共下同在？拍手分主耶穌上帝，哈利路亞！那，加這一個真理，耶穌个寶血流下分自家，講到，佢个愛忒分大分自家，毋係分單單自家信耶穌个人。恁多無信耶穌个人，耶穌有个恁惜。因為全世界人都係佢个細人，全世界人佢都係惜个人，全世界人佢个愛都係分一切个。係自家有信佢，自家有得到佢个請。阿們。那，可能有人講，𠊎無得到上帝个愛好，可能𠊎無試著上帝有救𠊎，可能𠊎毋做著佮上帝，𠊎毋做著信耶穌上帝。因為到𠊎無試著麼个啊，𠊎信耶穌。但係𠊎相信，啊，你坐等个佮看online个，全部有得到上帝个好，全部有得到上帝个恩典，全部有得到上帝个愛，大个愛，無限制个愛，無條件个愛。阿們。自家愛講，毋好atur上帝，因為上帝有單儕个時間，上帝个時間都最好个時間。自家毋好時常禱告一下半下，試著上帝無答應自家，無應自家，自家就講，哦，𠊎毋做著佮上帝，𠊎毋做著信耶穌上帝。毋可以atur上帝。因為上帝自家个天父阿爸，佢最知仰般人做最好分自家。時常自家用自家个單儕个思想，像頭先早早𠊎講之時，自家吂个罪，吂上帝贖，自家麼个講到自家單儕，自家單儕，自家單儕。但係自家上帝贖了自家个罪，自家毋係講到自家單儕，但係自家講，上帝係有在自家个心中肚裡，自家愛佮上帝共下行。麼个自家佮上帝共下行，毋係講到自家單儕了。阿們。可能今下自家試著个，自家恁遠佮耶穌，𠊎恁痛苦啊，因為𠊎禱告了恁久了，𠊎毋曉禱告了，𠊎毋會禱告了。那，該个信心還有依靠耶穌無？毋係耶穌佮自家毋做著，但係自家毋會憑耶穌做自家个壁山，但係自家依靠自家个單儕个能力，依靠自家个能力有幾个限制，依靠自家个能力，自家tetap跌落罪惡，因為到自家無本事，這个世間恁多痛苦自家愛經過个。自家來耶穌上帝，自家交託分耶穌上帝，一切个痛苦，一切个重擔，一切个煩惱，一切个驚，一切个愁慮，自家交託就就分耶穌上帝，單單自家个耶穌上帝，自家做自家个基督，係自家个中心个信，自家个信心个中心。阿們。做自家个上帝，最中心个上帝，在自家个心中肚裡底。上帝講，幾多次你跌落罪惡，𠊎原諒你。幾多次自家薄弱，上帝講𠊎分你力量。有幾多次你試著𠊎無救你，但係有幾多次上帝講𠊎救你。有幾多次自家試著上帝恁慢來救自家，但係有幾多次上帝講𠊎無灰心對你。有幾多次自家無本事行這个世間，上帝講𠊎tetap牽等你个手，行這个世間，佮你共下行。有幾多次自家講𠊎無本事，上帝。有幾多次自家試著自家單儕，但係上帝講𠊎時常有佮你共下，時常有佮你共下同在，時常有佮你行這个世間，時常有牽帶你。上帝講，阿們。有幾多次自家試著無路好行分自家，但係主耶穌上帝講，你來尋𠊎，你tetap得到有佢个路好行。阿們。上帝講，自家麼个情況好啊？上帝講𠊎tolong你，𠊎救你，你會有个痛苦，你會有个病痛，𠊎支持你，你會有危險，𠊎撇開佮你，會可能今晡日自家試著上帝吂答應自家个禱告，但係上帝講，𠊎做最好分你，你毋好灰心，𠊎个細人，你揸个𠊎个手揸穩穩，因為𠊎揸你个手揸穩穩，𠊎無放忒你行這个世間痛苦个世間。上帝講，你可能每恁多輪，一輪過一輪，一次過一次跌落罪，你試著你恁灰心對上帝，你試著你恁噭，你試著無本事行，你試著你个心肝最係無用个你了。但係上帝講，再加一次，上帝講，加一次，加一次，加一次，𠊎能夠來救你，加一次，𠊎能夠來做神蹟分你，𠊎做个神蹟分你，𠊎對分你好个，𠊎个愛分你。上帝講，無限制，阿們。拍手分主耶穌上帝。透過𠊎自家有个相信，透過自家有个感恩對上帝，𠊎相信自家个生命中，自家做自家个上帝，係自家个中心个上帝，自家tetap有得到上帝个愛，上帝个好分自家生命中。阿們。麼儕得到上帝个好，麼儕得到上帝个愛，麼儕得到上帝个醫治，麼儕得到上帝个力量，拍手分主耶穌上帝，拍響響，阿們，哈利路亞。感謝主耶穌上帝，麼儕有得到个，單儕講，佮主耶穌講，講出聲，主耶穌上帝，𠊎感謝你。𠊎愛聽大大聲。阿們，感謝主耶穌上帝。𠊎愛做一個見證，自家个有一隻个姊妹，佢个例子，唱到這時，耶穌講，𠊎禱告，𠊎聽到，試到恁得人驚。𠊎佮主耶穌上帝講，主耶穌上帝，佢還吂識你麼儕。你愛分佢一隻機會認識你，認識你來做耶穌上帝。但係，牧師阿平去禱告佢，毋會忒慢个時間。醫生講，已經佢个命可能賰了50%了。醫生講，自家愛來求上帝个神蹟。但係𠊎講，𠊎去到个，佢就愛講，在耶穌上帝有盼望，在耶穌上帝，自家一條心來信佢，神蹟慢慢分這个例子得。Asal你毋好灰心對上帝，你愛依靠上帝，今晡日，佢个細人好好，佢个細人曉來到聖堂。今晡日第一次，佢个細人來到自家裡个天賜會，阿們！拍手分主耶穌上帝。來，交託萬平哥。OK，自家請唱歌來唱歌哩。哈利路亞，哈利路亞，哈利路亞。𠊎請大自家，自家企起來，自家來讚美主，自家一條心來讚美主。因為到自家个主，全能个主，對於耶穌上帝，無有無可能。對於耶穌上帝，全能个主，自家看到無可能，但係耶穌上帝做有可能分自家。因為到麼个呢？佢能夠个主，佢本事个主，佢能夠做神蹟，慢慢个分自家得个主。阿們。 阿們。 阿們。 自家一條心，自家來感謝主，自家來感恩對自家个主，因為自家个主忒分好个主。 阿們。 毋做得照自家个旨意，毋做得照自家單儕个思想，因為自家个思想，自家个行動，自家个能力有限制。自家佮耶穌共下行，耶穌上帝分自家能力，分自家能夠行這个世間，恁痛苦个世間。哈利路亞，哈利路亞。無有無可能對於你上帝，一切𠊎相信，佮𠊎來希望耶穌上帝。無有無可能對於你，無有無可能對於你。著啊，主耶穌上帝，無有無可能對你，主耶穌上帝，因為你係最本事个主。一切𠊎相信，佮𠊎來希望耶穌上帝，無有無可能對你。𠊎恁相信，若个愛會恢復𠊎。𠊎兜儕相信主耶穌上帝，若个愛能夠恢復𠊎兜儕一切个痛苦。𠊎兜儕相信主耶穌上帝，若个愛一切恢復𠊎兜儕个生活中。𠊎兜儕相信主耶穌上帝，若个愛一切能夠恢復一切𠊎兜儕个心肝。𠊎兜儕罪做了麼罪个，𠊎兜儕得到麼痛苦个，𠊎兜儕得到該个生活中壓迫出來。若个愛能夠來恢復𠊎兜儕，主耶穌上帝。自家來到，單單一隻信心來做，一切來送分主耶穌上帝。𠊎相信，自家今下阿裡底有得到病痛个，透過若个一切麼个病痛好，麼儕相信今下得到上帝个醫治，上帝个神蹟，萬萬个神蹟，阿們。𠊎相信上帝个能力能夠醫治一切病痛，一切个痛苦。會逼切，上帝分佢看開。𠊎相信今下天父阿裡底來到阿裡底，透過一切个情況係麼東西，上帝能夠來恢復一切，因為自家个上帝，無有無可能對主耶穌上帝。自家愛相信佢，一條心來相信佢，毋做得相信一半一半。因為到耶穌上帝能夠做分自家，自家來辦，在阿妹若个病痛，若个正手來辦，阿妹个病痛，𠊎相信，今下主愛做神蹟，今下主愛做神蹟分自家當儕，麼儕有麼个病痛，上帝醫治你，愛腰骨痛，愛腳痛，愛頭那痛，愛一切，愛毋曉睡，係麼東西个？上帝醫治你，係有感覺，係有痛無？上帝醫治一切，因為到上帝个愛能夠恢復自家个一切个病痛。阿們。哈利路亞，哈利路亞，哈利路亞！感謝你主，感謝你分𠊎兜儕个機會，𠊎兜儕麼儕相信𠊎兜儕接到若个神蹟，接到若个力量，𠊎兜儕相信你，主耶穌上帝，永遠𠊎兜儕愛相信你。今晡日个話，今當晝个話語，𠊎相信主耶穌能夠恢復一切𠊎兜儕个生命中。感謝你，透過若个話語，𠊎兜儕得到若个力量。感謝你主，感謝你主，感謝你主耶穌上帝，感謝你。哈利路亞。𠊎兜儕送分你主耶穌上帝，𠊎兜儕感恩，𠊎兜儕感謝你。𠊎兜儕个力量係從你來，主耶穌上帝。無你，𠊎兜儕無本事。今當晝，𠊎兜儕齊齊，在阿裡底，在online，聽這个聚會，客家聚會，𠊎兜儕得到一切若个大福，大福分𠊎兜儕得到。阿們。感謝你，主耶穌上帝。𠊎兜儕个聚會，𠊎兜儕个話語，到阿裡為止。今日到，𠊎兜儕愛來聽，齊齊來聽報告。阿們。在耶穌基督裡面，兄弟姊妹，阿們。感謝主，有兄弟姊妹恁忠心，每隻拜六無跌下來，一定上帝一定祝福，阿們。來，請坐轉去，自家聽下報告。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 哈利路亞！攏總得上帝个恩典，得上帝福，大家起來！大家講哈利路亞！那，大家自家落，自家得著這聖風，自家準備正，自家个奉獻，自家起來，自家禱告呀！親愛个天父，感謝若个恩典，感謝若个福，又祝福𠊎兜平安快樂。今當𠊎兜感謝，𠊎兜又帶奉獻來，一條心帶來，忠實个心帶來，奉耶穌基督个名，親像這个奉獻來做主个工作。那，今到自家來結束這个聚會。好，就分自家奇妙个上帝，全能个上帝，無限制个上帝。感謝你主，透過聖靈，又祝福𠊎兜个聚會，又膏抹𠊎兜个聚會，阿們。今日到𠊎兜攏總若个子女愛轉過西屋下，𠊎討聖靈膏抹𠊎兜路途，轉到屋下，無少欠麼个。兄弟姊妹們，自家擎䟘雙手來，自家天父个阿爸个平安、快樂、健康，充滿落自家个心中。佢个恩典，佢做出分自家看佢个愛，透過佢个死，透過佢个復活，為了每隻人相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常有佮自家同在，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。攏總靠上帝。